10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม และพระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าศรีจอมตอง พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง อำเภอเมืองเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและจริยธรรม ออกอากาศตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศตี้ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามหมู่บ้าน ต๋ามวัดวาอารามต่างๆ พร้อมกั๋นนี้ก็ขอเจริญปอนญาติโยมศรัทธาสาธุชนตี้ได้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ ตางอินเทอร์เน็ตต่างๆ อยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้นำเอาธรรมะสาระธรรมกำสอนปื๊นบ้านล้านนา มาเตสน์เตสนาหื้อกับศรัทธาญาติโยม ได้ฮับฟังกั๋นเป๋นประจ๋ำกู้เจ๊ากู้เจ๊า ตั้งแต่เวลา 6 โมงป๋าย ไปจ๋นเถิง 7 โมงโดยประมาณ ส่วนปี้น้องตางเจียงฮาย ตี้ฟังสัญญาณจากวัดพระแก้ว ก็ฟังกั๋นเมื่อค่ำยามคืนเน่อ ขออนุโมทนาขอบคุณกับทุกท่านตี้ได้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด ปะกั๋นวันนี้ก็เป๋นวันพระวันศีล วันมหาอุโบสถศีล เดือน 11 เป็ง ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็ขอน้อมเอิญเจิญจวนทุกท่าน กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด โดยก๋านร่วมกั๋นเข้าเฝ้าพระผู้มีพระภาคเจ้า ไหว้พระนบธรรม แล้วเฮาจะได้ฟังน้ำฟังธรรมกั๋นต่อไปเน่อ เจิญทุกท่านพร้อมใจ๋กั๋นไหว้พระ ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ได้ไหว้พระ ได้นบธรรม เข้าเฝ้าพระผู้มีพระภาคเจ้าแล้ว ต่อนี้ไป กลั่นจิตกลั่นใจ๋หื้อใสสะอาด โดยก๋านสมาทานศีล เอาเป๋นข้อวัตรปฏิบัติเบื้องต้น อันเป๋นหลักของมวลมนุษยชาติ เปื้อความสงบสุขร่มเย็น เจิญทุกท่านเน่อ ตั้งอกตั้งใจ๋ฮับศีลห้า ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ตุติยัมปิ พุทธัง สรณัง คัจฉามิ ตุติยัมปิ ธัมมัง สรณัง คัจฉามิ ตุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย ก็ได้ไหว้พระนบธรรม ได้น้อมนำหลักศีลธรรมข้อวัตรปฏิบัติ มาใจ๊มาปฏิบัติในก๋านดำเนินจีวิตประจ๋ำวันของญาติโยมตังหลาย วันนี้เป๋นวันพระวันศีล ศีลใหญ่ศีลหลวง วันมหาอุโบสถศีล ก็ดังตี้ได้เจิญจวนศรัทธานาบุญพุทธศาสนิกชนเฮา ได้เข้าวัดประพฤติวัตรปฏิบัติธรรม หรืออยู่บ้านอยู่จอง ก็หื้อปฏิบัติธรรมกั๋นตี้บ้านตี้จองก็ได้ เก็บดอกเก็บดวง ใส่ขันใส่พาน ไว้ปู๋จมปู๋จา หิ้งพระห้องพระ หื้อมันหอมตลบอบอวลด้วยกลิ่นดอกไม้ ในโอกาสวันพระวันศีล ถ้าเป๋นไปได้ก็เจิญจวนทุกท่านนุ่งขาวห่มขาว อันเป๋นสัญลักษณ์บ่งบอกของความสะอาดบริสุทธิ์ ในโอกาสวันพระวันศีล เฮาเป๋นจาวพุทธก็ปฏิบัติหื้อลูกหื้อหลานได้ฮู้ได้หัน ใผจะว่าจาใดก็จ้างเขาเต๊อะ เปิ้นตึงบอกว่าดีจ้างเต๊อะ ว่าเซอะจ้างเขา คะแนนใจ๋เฮา ศีลธรรมเตี้ยงมั่น อันคนจะว่านั้นจาใดมันก็ตึงว่า เยียะดีมันก็ว่า เยียะฮ้ายมันก็ว่า อันคนตี้เปิ้นว่าจาใดก็ตึงว่า อันนี้มันเป๋นสัจธรรมของโลก มีตึงคนดีคนบ่ดีก็มีสะปะสูนอันสูนอี้กั๋นไป แต่จิตใจ๋เฮามันต้องไปกึ๊ด กึ๊ดดี พูดดี ทำดี และทำวันนี้โอกาสนี้หื้อดีตี้สุดเน่อ ฝากไว้กับญาติโยมศรัทธานาบุญเฮาต้านตังหลาย วันนี้ จะเตสน์เตสนาธรรม สำหรับสืบโหราจะต๋า หื้อกับญาติโยมญาติธรรม หื้อได้อยู่ดีมีสุข เคราะห์หามยามฮ้ายจะได้หมดไป โรคภัยไข้เจ็บตี้มีอยู่ก็จะได้มลายไป เบาบางหายไป ธรรมเรื่องนี้มีจื้อว่าสารากลิวิจัยสูตร เฮาฟังธรรมค่าว ฟังธรรมเรื่องกั๋นก็มานักละ วันนี้ก็เอาธรรมตี้เป๋นมังคละมงคลกับบ้านกับจอง ต้านตี้เปิดวิทยุไว้ ก็จะได้เป๋นมังคละเตปาอาหัก ก็จะได้โมทนาบุญ และก็เป๋นก๋านสืบโหราจะต๋า วัดวาอารามก็ดี บ้านจองหอเฮือน ตลอดจ๋นป้อออกแม่ออกศรัทธาเน่อ ใผตี้มีป้อมีแม่ เปิ้นเป๋นคนไข้ติดเตียงก็ดี ก็เปิดไว้หื้อป้อหื้อแม่ฟังหั้น หรือทรงพยาธิพยำ ก็เปิดไว้เน่อ วันนี้ธรรมผูกนี้ เปิ้นมีมาแต่ไท้แต่เดิม เตสน์สืบโหราจะต๋า หื้อได้อยู่ดีมีสุข จะได้อยู่กิ๋นอยู่ตาน ก้ำจูพุทธศาสนาไป บัดนี้เจิญทุกท่านเน่อ ตุ๊ลุงจะได้เตสน์ธรรม เป๋นมังคละมงคลในโอกาสวันพระวันศีล ธรรมจื้อว่าสารากลิวิจัยสูตร ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ราชะกะเห วิหะระติ กิจจกุฏเต ปัปปะเต เตนะ โข ปะนะ สะมะเยนะ อายัสมา อะนันโต อะปาทิโก โหติ ทุกขิโต พาลาหะ คิลาโน อะถะโข ภะคะวา เยนะ ยัสมา อะนันโต เตนุปะสะ เตนะปะสังกะมิตวา ปัญญัตเต อาสะเน นิสีทิ สัจจะโข ภะคะวา อายัสมันตัง เอตะทะโวจะ กัจจิเต อะนันตะคะมะนิยัง กัจจิ ญาปะนิยัง กัจจิ ทุกขเวทนา ปะฏิกกะมันติโน อะภิกกะมันติ ปะฏิกกะโมสะนัง ปัญญายะติโน อะภิกกะโมติ นะเม ภันเต คะมะนิยัง พาลาหะเม ทุกขเวทนา อะภิกกะมันติโน ปะฏิกกะมันติ อะภิกกะโมสะนัง ปัญญายะติโน ปะฏิกกะโมติ อุกกัณหาหิ อะนันตะ อิมัง สาลากะริวิจาสุตตัง อุกกัณหันตัสสะหิ เต อะนันตะ อิมัง สาลา อิมัง สาลากะริวิจาสุตตัง ทาเรนตัสสะหิ เต อะนันตะ อิมัง สาลากะริวิจาสุตตัง วาเจตัตตัง วาเปตัสสะหิ เต อะนันตะ อิมัง สาลากะริวิจาสุตตัง ภาวิสติ ภะยัง วา สัมภิตัตตัง วะโร มะหัง โส วะโส ปะหิยิสสติ จตุปะริสานัง ภิกขุนัง ภิกขุนีนัง อุปาสกานัง อุปาสิกานัง นัญจามหิ เตนะ อัฏฐายะ หิตายะ สุขายะ อะนันตะ สัมมาสัมพุทเทหิ เตสิตัง วิปัสสิสะปิ อะนันตะ สัมมาสัมพุทธัสสะ อิมัง สาลากะริวิจาสุตตัง ภาสิตัง สิกขิสะปิ อะนันตะ อิมัง ส สาลาการิ วิจาสุตตัง ภาสิตัง มะยัมปี อนันตะ สัตตะเม เอตะระหิ สัมมาสัมพุทเทหิ อิมัง สาลาการิ วิจาสุตตัง ภาสิตัง สักโก เตวานะมินโต อิมัง สาลาการิ วิจาสุตตัง ภาสิตัง อโหสิ อุตตุลา ตุตตุลา ตันตุลา โลกิลา บุพพาลา กัลลาลาติ โย โกจิ อนันตะนามะโต วา โกตะโต วา ปัตตะโต วา อักขระโต วา อุคิ อุกานิสติ วา ทาริสติ วา วจีสติ วา มโนสติ วา นะ โจเรนะ โสการัง กาลิสติ นะ อัคคินะ โสการัง กาลิสติ นะ อุทะเก นะ โสการัง กาลิสติ นะ ปิชาเจนะ โสการัง กาลิสติ นะ นาเกนะ โสการัง กาลิสติ นะ พยาธินะ โสการัง กาลิสติ อัญญัตถะกัมมะวิปาเก นราปิตัสสะ ปะวุ ปะทุฏฐะจิตโต อุทะลัง ภาวิสติ โยจะนะปะติกานิ รัตติวัง ทิวัง วา รักขัง กะตัง ภาวิสติ สัพเพ สังขารานัง สัพเพสัง อุปาสกานัง สัพเพสัง อุปาสิกานัง นะหัตถะสันตะสัง รักขัง กะตัง ภาวิสติ นะปาตะสันตัง รักขัง กะตัง ภาวิสติ นะจักขุสันตะสัง รักขัง กะตัง ภาวิสติ นะโสตะสันตะสัง รักขัง กะตัง ภาวิสติ นะจิวหาสันตะสัง รักขัง กะตัง ภาวิสติ นะกายะสันตะสัง รักขัง กะตัง ภาวิสติ นะมโนสันตะสัง รักขัง กะตัง ภาวิสติ นะภวังคะสันตะสัง รักขัง กะตัง ภาวิสติ ตัฏฐาอุตตรัง นรภาวิสติ ยักโข วา ยักขี วา ยักขะโปตะโก วา ยักขะโปติกา วา ยักขะมหามะโต วา ยักขะมหามะตี วา ยักขะปริสัจโจ วา ยักขะปริสัจจี วา ยักขะปัจจาโร วา ยักขะปัจจารี วา กันทัปโป วา กันทัปปี วา กันทะโปตะโก วา กันทะโปติกา วา กันทะมหามะโต วา กันทะมหามะตี วา กันทัปปะปริสัจโจ วา กันทัปปะปริสัจจี วา กันทัปปะปัจจาโร วา กันทัปปะปัจจารี วา กุมพันโต วา กุมพันตี วา กุมพันดะโปตะโก วา กุมพันดะมหามะตี วา กุมพันดะมหามะโต วา กุมพันดะมหามะตี วา กุมพันดะปริสัจโจ วา กุมพันดะปริสัจจี วา กุมพันดะปัจจาโร วา กุมพันดะปัจจารี วา นาโก วา นากี วา นาคโปตะโก วา นาคโปตะโก โปติกา วา นาคโปติกา วา นาคมหามะโต วา นาคมหามะตี วา นาคปริสัจโจ วา นาคปัจจารี วา นาคปัจจาโร วา นาคปัจจารี วา มหาระโก วา มหาระกี วา พลัตตะโก วา พลัตตะกี วา พลัตตวาโจ วา พลัตตวาจี วา ปะทุฏฐะจิตโต ภิกขุนัง วา ภิกขุนัง วา ภิกขุนีนัง วา อุปาสกานัง วา อุปาสิกานัง วา กุฏิยา รักขายะ อวิหิงสายะ ผาสุวิหายะติ ตัฏฐา อุทธรัง นรภะวีสตีติ อิทะมะโวจะ ภะคะวา อายัสมันโต อานันโท ภะคะวะโต ภาสิตัง อภินันติ วุฏฐาหิ จายัสมา อานันโท ตัมหา อาพาธา ตัฏฐาปะหิโน จายัสมะโต อาพาโธ อโหสีติ เอวัมมะสะรีโร นิทุกโข นิโรปัททโว นิพโย นิพุละอา นิพหุลาโภ พหุยะโส พหุโภโค พหุปัญโญ ภวันตุ สัพพะทา สาลากะลิวิจาสุตัง สาธะโว ดูราสะปุริสะตังหลาย จุ่งตั้งโสตาผาสาทาดาฟัง ยังรสธรรมเตสนาแห่งพระพุทธเจ้าไปไปนานี้เต๊อะ อิตังสุตตัง อันว่าสูตรอันนี้จื้อว่าสาลากะลิวิจาสูตร อันมหาอานันทเถระเจ้า ได้เฮียนเอาแต่สำนักพระพุทธเจ้าโดยอาก๋านดังนี้ เอกังสะมะยัง ยังมีในก๋าละคาบนึ่งไส้ พระพุทธเจ้าก็สถิตสำราญอยู่เหนือดอยคิชฌกูฏ อันมีตี้จิ่มไกลเมืองราชคหนคร ไก๋ประมาณ 500 เจ้นขาธนูก็มีแล ในก๋าละเมื่อนั้น มหาอานันทเถรเจ้าต๋นมีอายุหากมีพยาธิเบียดเบียนหื้อเดือดเนื้อฮ้อนใจ๋ เป๋นตุ๊กขเวทนาลำบากมาก ในก๋าละเมื่อนั้น พระพุทธเจ้าแห่งเฮาก็เข้าไปสู่ยังตี้อยู่แห่งมหาอานันทเถระเจ้า กันพระพุทธเจ้าเข้าไปฮอดแล้วก็นั่งอยู่เหนืออาสนะ อันมหาอานันทะหากปูไว้นักแล้ว กันว่าพระพุทธเจ้านั่งอยู่แล้วก็ถามอานันทะว่า สภาวะอันหาพยาธิโรคาบ่ได้ ยังมีแก่ต้านอันจะฤๅ โน อาภิกมันติ รู้ว่าพยาธิฝูงนั้นยังบ่หยุดหย่อนเสีย มักว่าบ่หายบ่แควน แก่ต้านอันจะฤๅ ภันเต ข้าแด่พระพุทธเจ้า พยาธิโรคาฝูงนั้นก็บ่มีแก่ข้า ก็บ่มีแก่ข้า และส่วนพยาธิเยียะหื้อเดือดเนื้อฮ้อนใจ๋ เป๋นตุ๊กขเวทนา ยังบ่ถอยบ่แควนแก่ข้าและสักอัน อุกัณหาหิ อานันทะ อิมังสาลากะลิวิจาสุตตัง ทาเรหิ อุดูราอานันทะ ต้านจุ่งเฮียนเอา ยังสาลากะลิวิจาสูตรอันนี้เต๊อะ จุ่งจ๋ำไว้หื้อมั่น หากจักเป๋นกูณเป๋นพโยจนะแก่ต้านแต๊ และดูราอานันทะ กันว่าสังวาสสวาธยายหื้อมั่นใจ๋ตึงวันยังสูตรอันนี้ แม่นว่าภัยยะอันควรสะดุ้งตกใจ๋กั๋ว ปอเส้นขนลุกก็จักล่ำงับกับหาย ไปเสี้ยงตังมวลบ่อย่าจะแล สัมมาสัมพุทเธหิ แม่นพระพุทธเจ้าตังหลาย หมายมี พระพุทธเจ้าวิปัสสีเจ้าตราบต่อเต้าเถิงพระตถาคตานี้นา เต สิตัง ก็เตสนาอิมัง สาลาการิวิจาสูตรอันนี้ จตูปิตัง ปริสานัง แก่ปริษัทตังสี่ เปื้อหื้อเป๋นสุขะหิตายะแก่คนและเตวดาตังหลาย อาจหื้อได้ละเสียยังกิเลสธรรมตังหลาย มีต้นว่า โลภะ โทสะ โมหะ มานะ ทิฏฐิ วิจิกิจฉา ถีนมิทธะ อุทธัจจะ กุกกุจจะ อหิริจะ อโนตตปปะ ตังมวลฝูงนี้ ก็จักได้เถิงนิพพานแต๊ บ่อย่าจะแลนา ดูกราอานันทะ ปุคคละผู้ใดได้จ๋ำเริญยังธรรมอันจื้อว่าสาลาการิวิจาสูตรดวงนี้ ก็หาอุปัทวะกังวลอันตรายบ่ได้ และมีวิสารทะองอาจมากนัก บ่เกรงขามสักอันแล อันนี้ได้จื้อว่าทิฏฐธรรมเวทนียกรรมอันผาเสริฐหันมาต่อหน้าบัดนี้แล อานันโท ดูราอานันทะ แม่นพญาอินตาเจ้าต๋นเป๋นเจ้าเป๋นใหญ่ ก็เฮียนเอายังสาลาการิวิจาสูตรอันนี้ และสาลาการิวิจาสูตรอันนี้นา จักได้อันใดจา คือว่าอุทุลา ตุทุลา ตันทุลา บุพพลา กัลลาติ ดังนี้ ปุคคละผู้ใด ได้เฮียนโดยต๋น โดยปาก โดยใจ๋ก็ดี โคตะโตวา แต่โคตรก็ดี นามะโตวา แต่นามก็ดี ปัตตะโตวา แต่บทก็ดี อักขระโตวา แต่ตั๋วอักขระก็ดี โส ปุคคโล อันว่าปุคคละผู้นั้นก็บ่ห่อนจักมีภัยยะโดยหอกดาบขวากหนาม และพยาธิอันร้ายสักอันแล นี้ก็โดยอานิสันตะแห่งธรรมสาลาการิดวงนี้จะแล เย จะนา อันว่าคนตังหลาย จักเอาธรรมดวงนี้ สืบจะตาบ้าน สืบจะตาเวียง สืบจะตาเมืองฝ่าย สืบจะตาวัดวาอาราม หื้อได้ขงขวายหาเครื่อง มีต้นว่าข้าวเปลือก ข้าวสาร วัตถุปัฏฐาน ประทีปสีสาย ข้าวตอกดอกไม้ ต้นจ้อ ต้นดอก ต้นกล้วย ต้นอ้อย ตั้งใหญ่ไว้ปู๋จา โดยเครื่องอาภรณะ ตานะวัตถุนานาต่างๆ แล้วอาราธนา ภิกขุสโลม สมณพราหมณ์มาเตสนาสาลาการิวิจาสูตรอันนี้ โดยอรรถว่า อุทุลา อุทลา อุทุลา ตันทุลา ตันทุลา โลกิลา บุพพลา กัลลาติ ดังนี้ เย จะนา อันว่าคนตังหลายฝูงนั้นก็จักปันอุดมสมฤทธีจุเยื่องจุประก๋าน บ่อย่าจะแล เตสนาปริโยสเน สาธิกาธรรมเตสนา โสตาปัตติผละ ต๋ามบุญสมปานแห่งต๋น อันได้กตาธิก๋านธรรมาแต่ก่อนก็มีวันนั้นแล สาลาการิวิจาสุตตัง นิฏฐิตัง ขียา อันกล่าวแก้ยังสาลาการิวิจาสูตร อันมีในทิพพมนต์ก็บังคมสมเร็จเสด็จ วันนี้วันพระวันศีล วันมหาอุโบสถศีล อาตมาภาพได้นำญาติธรรมญาติโยม พุทธศาสนิกชนตังหลาย ได้ไหว้พระนบธรรม เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า ได้น้อมนำประพฤติปฏิบัติหลักศีล คือศีลเบื้องต้นห้าข้อ หื้อกับญาติโยมตังหลาย แล้วก็ได้เตสน์เตสนาธรรม อันเป๋นแบบเบ้าโบราณ ธรรมสาลาการิวิจสูตร เปื้อหื้อขจัดปัดเป่า สิ่งอัปมงคลชั่วร้าย ออกจากก๋ายสัณฐานต๋นตั๋ว จากบ้านจากจอง จากในรถ ต้านตี้เปิดในรถก็ขจัดออกจากรถจากลางไป อย่างวันนี้ก็ตึงบอกแต่ต้นว่าเป๋นพิเศษ กู้เตื้อฟังธรรมค่าว ฟังธรรมเรื่อง วันนี้เอาสิ่งตี้เป๋นมงคลเข้าสู่บ้านสู่จอง สู่ต๋นสู่ตั๋ว ของป้อออกแม่ออกศรัทธา ในโอกาสวันพระวันศีลเดือนเพ็ญ เดือน 11 เหนือขึ้น 15 ค่ำ หื้อได้อยู่ดีมีสุขเหมือนกั๋นเน่อ ไล่เคราะห์หามยามฮ้าย พยาธิพยำต่างๆ บ่ล้ำได้ฟังในอากาศวิทยุเนาะ ออกอากาศนี่นะ ตุ๊ลุงเตสน์มา 10 ปี๋ 20 ปี๋ วันนี้ก่ำลังเอามาเตสน์นั่น กู้เตื้อเฮาจะฟังธรรมค่าวธรรมเรื่องกั๋น วันนี้ก็เอาธรรมตี้เป๋นมงคล มังคละมงคลวันศีล หื้อศรัทธานาบุญ ใผตี้เป๋นโรคภัยไข้เจ็บอยู่ ฟังธรรมนี้แล้วก็ขอหื้อหายจากโรคภัยไข้เจ็บสัปปะสัปปันเน่อ ใผตี้ฮิบ่มาก๊าบ่ขึ้น ก็ขอฮิมาก๊าขึ้น หื้อได้อยู่ดีมีสุข ครูบาอาจ๋ารย์เปิ้นบอกว่า ธรรมสาลาการิ ถ้าฟังกั๋นติดต่อกั๋น หรือสืบโหราจะต๋าแล้วฟังธรรม 3 ปี๋ถัดกั๋น ก็จะทำหื้อมีสุขภาพ มีอายุมั่นขวัญยืน จะต๋าขึ้น จะต๋าดี เพราะฉะนั้นวันนี้ก็เป๋นโอกาสมงคลอันดีเน่อ ตี้ได้นำมาเตสน์หื้อญาติโยมตังหลาย ผู้ตี้ฟัง ได้ฟังวันนี้ก็นับว่าโจคดี ได้ฟังน้ำฟังธรรมแบบเบ้าโบราณบ่าเก่าบ่าเดิม อยู่ดีมีสุขเหมือนกั๋นกู้คู่กู้คนตวย เข้าพรรษาได้มา 1 เดือนเต๋มๆ ศีลนี้เป๋นศีลตี้ห้าแล้ว วันนี้ญาติโยมป้ออุ๊ยแม่ป้าก็คงจะไปวัดไปวากั๋น หลายท่านหลายคนอาจจะบ่ได้ฟังธรรมผูกนี้ ไปวัดไปวา ไปหื้อศีล ไปทำบุญสุนตาน ก็เหลือเวลาแถม 2 เดือนเต๋มๆ ก็จะออกพรรษาละ มันโวยเน่อ เพราะฉะนั้นพระพุทธเจ้าจึงตรัสเตือนเฮาต้านตังหลายอย่าได้ประมาท ก๋านเวลาผ่านป๊นไปทุกนาทีทุกวินาที มันก็กลืนกิ๋นจีวิตเฮาหื้อสั้นลง สั้นลง สั้นลงไปตึงวันตึงวัน กำเดียวก็มืด กำเดียวก็ค่ำ กำเดียวก็แจ้ง เพราะฉะนั้นจะไปมัวประมาท จะไปมัวกับกิเลสตัณหาโลภโกรธหลงล้ำไปเน่อ บางพ่อง ปลดป่อยลงพ่อง หวนคิดนึกเข้ามาหาตั๋วเก่าพ่อง บางพ่องแจ้งมาแจ้งบ่แจ้ง เปิดเสื้อเปิดผ้าออกตี้นอนมา นึกเถิงก้าสตางค์ นึกเถิงก้างาน จะไปหั้นจะเยียะก๋าน ได้สตางค์หั้นจะไปอันนี้ นึกเข้านึกเข้าก็จะเครียด ป่อยวางเหียพ่อง หาโอกาสเข้าวัดเข้าวาเหียพ่อง เข้าวัดเข้าวา เข้าเยียะหยังก็เข้าไปวัดจิตวัดใจ๋เฮา หื้อมันใสสะอาด หื้อมันมีแต่สิ่งดีๆ พ่อง เอาธรรมะเข้าล้างสิ่งสกปรกในจิตในใจ๋เฮา ต้านตังหลายลองปฏิบัติเอา บ่เข้าเมินก็แวบเข้าไป อย่างวันเนี้ยวันพระวันศีล เฮาเป๋นจาวพุทธ บ่ได้ไปฟังน้ำฟังธรรม ก็เข้าไปกราบไปไหว้พระ อันเป๋นสิ่งตี้เฮาจาวพุทธควรจะปฏิบัติ อันนี้วันพระก็เหี่ยว วันศีลก็ดาย วันไหนๆ ก็ไม่สนใจ๋ จะไปสนใจ๋ตราบใดตี้ปู๊นอะงาบอะเงงปู๊น จึงจะนึกเถิงพระเถิงเจ้า ประโยชน์มันบ่เกิดขึ้นนัก มี แต่มันบ่เต๋มตี้ละ มันเหมือนรถนะกะ เมื่อใหม่ๆ นี่ โอ้ แข็งแรงวิ่งเร็ว เมินเข้า เมินเข้า มันทรุดโทรมไป ขล่ม ขล่ม อุ่นเครื่องจะใดก็บ่ติดนะ เหมือนเดียวกั๋น เมื่อเฮาไปได้ กิ๋นได้ไปเปืองก็จะไปละ หันตุ๊หันพระจะไปหันเป๋นอื่น พุทธะ ผู้ฮู้ ผู้ตื่น ผู้เบิกบานเนี่ย เฮาก็ต้องเจริญรอยต๋ามป้อเฮาคือพุทธเจ้า เปิ้นบอกตางเส้นนี้ไปดีเน่อ ราบเรียบ เฮาก็บ่ไป ฮิจะไปลงหลุม ฮิจะไปลงโม่งกั๋นปู๊น ตางตี้เป๋นหลุมเป๋นโม่งตี้เปิ้นบ่ไป เฮาก็ฮิจะไปกั๋น พอมีหยังเกิดขึ้นมา เจ้นจะมานึกเถิงคุณพระคุณเจ้า คุณป้อคุณแม่ สังเกตได้เต๊อะ ญาติโยมตังหลาย หลายต้านหลายคนตี้หัน เมื่ออยู่สุขสำราญบานใจ๋นี่ โอ้ บอกหื้อตึก อู้ไหนก็แห้ว เอาหูทวนลม ไม่สนใจ ฉันยังไปไหนได้ มาไหนได้ ฉันไม่สนใจ แต่พอมีหยังเกิดขึ้นมา บ่ถ้าหยังอะ เตียวดุ้มๆ สุขกายสบาย สตางค์มีเปลอะนะ ลองไปตรวจนะ หมอบอกว่า เออ ขอแสดงความเสียใจ๋เต๊อะเน่อ เป๋นมะเร็งระยะตี้นั้นตี้นี้นะ ปะโถ ลงวาบวาบกำนั้น ไหว้พระเจ้าขมอบ ขมอบ ขมอบ บ่ตานกิ๋นปู๊นแล้ว ไหว้หื้อตึกได้ แต่มันได้บ่เต๋มละ จิต กระแสจิตก็ตกไปละ นึกเถิงก็ โอ้ จะใดกูก็ตึงต๋าย บ่ค่อยได้ บ่ค่อยมีอะ เพราะฉะนั้นจะไปป่วยมันเถิงเวลานั้น เข้าวัดแวบไป ไปกราบพระ แล้วก็ตรองดูด้วยตั๋วเอง ขณะตี้ก่ำลังยกมือ บ่ได้หยังนัก บ่ได้หยังนักหยังหนา กราบพระสามครั้งก็ อะระหังสัมมาสัมพุทโธภะคะวา แล้วลองนั่งผ่อสงบจิตสงบใจ๋สัก 3 นาที จิตใจ๋เฮามันเบิกบานแจ่มใส มันเหมือนอย่างชาร์จแบตเตอรี่เขาบูบเต๋มอะ เบิกบาน มันอาก๋านเจ้นนั้น ณ เวลานั้นแหละ มันบอกบ่ถูก นั่นแหละคือปีติบุญกุศล อันนี้ฝากไว้เน่อ ในโอกาสวันพระวันศีลกับญาติโยมศรัทธา วันพระวันศีลจะไปละ แล้วก็บ่ต้องเอาเหตุก๋ารณ์อย่างอื่น บ่ต้องไปกึ๊ดนัก คนบ่าเดี่ยวนี้ โอ้ มันกึ๊ดนัก วาดเหตุก๋ารณ์ไปนักกว่า นะ มันเถิงจิตเครียด จะไปวัดก็ เอ๊ะ หันข่าวนั่น หันข่าวนี้ มีสะปะ อันนั้นมันเรื่องเฉพาะบุคคล ใผทำดีก็ พุทธเจ้าว่ากรรม กรรมใผกรรมมัน มีกู้คนนะ ตุ๊เจ้าก็มีกรรม โยมก็มีกรรม ข้าราชการ ทหาร ตำรวจ ผู้หลักผู้ใหญ่มีเหมือนกั๋นหมด แต่ใผจะนักจะน้อย กรรมใผกรรมมัน แต่เฮาทำของเฮาไป อันนั้นเป๋นเรื่องส่วนตั๋วของเขา ฮับกรรมของใผของมันไป บ่ต้องเอาไปกึ๊ดนักเน่อ ญาติโยมตังหลาย บุญคือความสุขใจ๋ ทำแล้วเฮาสบายใจ๋ ทำไปเต๊อะ แม้แต่หันเปิ้นนั่งขอตานกา ใส่ไป เต้าใดก็ต๋ามใจ๋ ตุ๊เจ้าบิณฑบาตปะเปิ้นมีหยังก็ใส่ไป จะไปกึ๊ดไปหันว่า อย่างเปิ้นโฆษณาตุ๊นี่จะเอาไปขายก็ มันจะเอาไปตี้ไหนก็จ้างมัน เฮาทำแล้วเฮาสบายใจ๋ ทำไปเต๊อะ ถ้าไปกึ๊ดอย่างอั้นเนี่ย โอ้ บ่ได้เยียะหยัง บ่ได้สร้างคุณงามความดีหยังเน่อ เพราะฉะนั้นเจ๊าวันนี้ตุ๊ลุงก็ฝากไว้ตวยกับญาติโยมผู้ฟังทุกท่านตี้ได้ฟังรายการวันนี้ วันนี้ก็เวลาก็ล่วงเลยไป เกือบจะ ต๋อนนี้ก็ 6 โมง 46 47 นาทีละ เกือบจะหมดละ ก็ธรรมก็เตสน์หื้อวันนี้เป๋นมังคละมงคลละ วันนี้ก่อนตี้เฮาจะได้เปิดหน้าไมค์หื้อญาติโยมได้อู้ได้เอ่ยได้จ๋ากั๋น ตุ๊ลุงก็ขออนุโมทนาบุญเน่อ กับญาติธรรมญาติโยมตังหลาย ตะวานี้ก็มีหลายท่านหลายคน ก็ทยอยมา บางท่านเปิ้นอาจจะบ่ได้มา ก็คืองาน มาร่วมงานทำบุญครบรอบอายุวัฒนมงคล วันเกิดตุ๊ลุงในวันอาทิตย์ตี้ 25 ตี้จะเถิงนี้ เหลือเวลาแถม 7-8 วันก็จะเถิงวันงานละ วันตี้ 24 25 นั้น ถ้าไปนับมาละ เป๋นวันตี้เริ่มงาน ก็เหลือเวลาบ่เมินแล้วเน่อ ญาติโยมบางท่านก็อาจจะติดภารกิจบ่ได้มาก็มาก่อน ก็ขออนุโมทนาบุญขอบคุณตวย ขอบคุณกับโยมประเทือง โยมศรีไลบำรุงเน่อ ร้านก๋วยเตี๋ยวลุงเทือง สันป่าเปา สันทราย ตะวานี้ได้เข้ามาร่วมบุญกุศลตวย แล้วก็ได้เอาแม่โยม แล้วก็แม่อุ๊ยคำแปงมาตวย แล้วก็เอาต้นไม้ ต้นอะหยังก็น่ะ ดอกรวงผึ้งมามอบถวายตวย ก็ขอขอบคุณอนุโมทนาบุญตวย นอกจากนั้นก็ขออนุโมทนาบุญขอบคุณกับโยมอนันทนา แสนสุข คุณโยมนพพร โยมประกายดาว ธาตุอินจันทร์เน่อ แม่โป่งดอยสะเก็ด คุณโยมณัฐวัฒน์ โยมรัชนีวรรณ นางสาววรรณดา ถ้าอ่านผิดก็สุมาตวยเน่อ บางท่านก็เขียนบ่ค่อยชัด ตุ๊ลุงก็ต้องขอสุมา อ่านถูกพ่องบ่ถูกพ่อง คุณโยมอะหยังเนี่ย อะหยังนามสกุลบำรุงนะ แต่มันอ่านจื้อวะเลาะวะลันวะอะหยังนะ อ่านบ่ถูก ตั้งแต่กะง่องกะแง่ง มันอ่านบ่ชัดก็สุมาอภัยหื้อตวยเน่อ แม่อุ๊ยแปง บำรุง ตะวานี้เปิ้นมาตวยกั๋น แล้วก็มีโยมแม่สายเพชร มหานิล คุณโยมกนก จิรวุฒิ อันนี้ก็มาร่วมโมทนาบุญตวย คุณโยมอรพิน มานิต คุณโยมอรวรรณ แล้วก็คุณยายธัญพัฒน์ พงษ์พัฒนมงคล ได้มาร่วมโมทนาบุญตวย ขออนุโมทนาขอบคุณตวยเน่อ นอกจากนั้นก็มีแม่สว่างจิต สกลกุล สกลกุล คุณโยมจำรัด ยุทธวิวัฒน์ ยุทธิวัฒน์ ก็ขอบคุณทุกท่านตี้ได้มาร่วมตวยบุญตะวา แม่คำผาย ธรรมจักรเน่อ ในเวียงก็มาฮ่วมตวย ใผได้มาก็ดี บ่ได้มาก็บ่เป๋นหยังเน่อ อย่างตี้ตุ๊ลุงบอกไป ก็เฮาถือว่าเป๋นวันรวมญาติธรรม ได้มาปบมาปะกั๋น ได้มากิ๋นข้าวน้ำ มาจ้ำข้าวตอนฮ่วมกั๋น ก็ทำหื้อสุขภาพจิตเข้มแข็งขึ้น อยู่บ้านก็เจ็บก็เหงา อยู่บ้านก็อยู่บ่ดายก็มา ถ้าว่าง วันนี้ใผจะอู้จะเอยตวยตุ๊ลุงเน่อ เข้ามา เหลือเวลาแถม 4-5 นาที จะเปิดหน้าไมค์หื้อได้อู้ได้จากั๋น ใผจะฮ่วมบุญเป๋นเจ้าภาพต้นเงิน ใผจะฮ่วมเป๋นเจ้าภาพโฮงตานเน่อ ก็เอาเข้ามาได้ มาร่วมกั๋นได้เน่อ เจริญปอน กราบไหว้สาเจ้า หลวงพ่อ เออ ว่าจาใด ฟังอยู่นะเจ้า ขอบคุณหลายๆ เน่อ สาธุ สาธุ เจริญปอน ใผฟังอยู่ตี้ไหนตางใด โทรเข้ามาเน่อ สายหลุดไปพ่องก็มี เจริญปอน นมัสการเจ้า เจ้า โยมแม่ปานีเจ้า เจ้า อันนั้น ท่านหอมต้นเงินนะเจ้า ท่านจดแล้วเนาะ เออ จดเรียบร้อยหมดแล้วแม่ เจ้า กำลังจะไปวัดเจ้า เออ ดีละ โมทนา ที่ไหว้พระศีลแล้ว โมทนาบุญเน่อ เจ้า กำลังจะไปเจ้า สาธุ โยมแม่ปราณี หนองแต้น กำลังจะไปวัด อันนี้เปิ้นก็ร่วมมุทิตา ซื้อทองคำรูปพรรณ กู้เตื้อเป๋นทองแท่ง งานวันเกิดตุ๊ลุงว่าไปซื้อหยังก็ สร้อยก็ว่าจี้หู ลืมไปละ บาทนึ่ง จะเอามาหื้อตุ๊ลุงใส่วันเกิดอี้หรอ อันนี้อู้เล่นบ่ดาย เอามอบตุ๊ลุง ตุ๊ลุงก็มอบถวายสร้างพระเจ้าต่อ แล้วก็ฮับต้นเงินแหมนึ่งต้น ของแม่ ก้าของแม่ปราณีนี่ ทองคำบาทนี้เป๋นบาทตี้สามนะกะ 60,000 ป๋ายแล้วเน่อ ตึงบ่ล้ำก้อมแก้มไทยมอก 70,000 ละ ก็โมทนาบุญตวย ได้มาร่วมอุปถัมภ์บำรุง ตึงตุ๊เจ้า ตึงวัด ในส่วนตั๋ว แม่เปิ้นก็จ้วย ก็ขอบคุณตวย กับลูกเต้าเหล่าหลานตวยเน่อ วันนี้งานศพบวกมือแม่แต๋ง ใผอยู่ตางแม่แต๋งพ่อง ตางบวกมือมีก่อ รายงานตั๋วเข้ามากำ แหมบึดงานศพของแม่กาว่าป้อตุ๊เจ้า ลืมไปละ บ่ได้เอารายก๋านเข้ามา แต่ฮู้ว่าเมื่อคืนนี้มีกิจตี้บ้านบวกมือแม่แต๋ง เมื่อคืนใผอยู่แถวนั้น แหมบึดก็ไปปะกั๋นเน่อ งานศพ มีก่อเอ่ย ไปวัดไปวากั๋นหมดก่า ดักปิ้งวินบอย ใผฟังอยู่ตี้ไหนตางใด โทรเข้ามาหื้อกำลังใจ๋ มาอู้มาจ๋ากั๋นยามเจ๊าวันนี้ เตสน์ธรรมสืบจะต๋าหื้อละ ลุกกั๋นโละๆ ละก้า ใผตี้นอนอยู่ได้ฟังธรรมสารากะลิลุกได้เน่อ โอ้ บุญกุศลแผ่ไพศาลเข้าไปหื้อละ เจริญปอน ฮัลโหล ไหว้สาเจ้า ท่านพระครู จากตางใดนี่ โอ้ จากอันตางมะก้วย บ้านตางมะก้วยแม่ตาแป๋ ว่าจะใด อันฟัง ก่ำลังฟังเนาะ โอ้ ธรรมอย่างอี้นะ บ่ล่ำได้ยินเน่อ อันท่านพระครู ได้ยิน แต่มันบ่ฟัง เปิ้นเตสน์กั๋นตลอดนะ เวลาเปิ้นทำขึ้นบ้านใหม่ เปิ้นสืบจะต๋า อ๋อ มันเป๋นธรรมสืบจะต๋าหลวงนะกะ ท่านพระครู เออ สืบจะต๋า เจ้า ต๋ามบ้านต๋ามจองตุ๊กงาน เปิ้นเตสน์ อ๋อ ขึ้นเฮือนใหม่หื้อดี นั่นน่ะเจ้า มันเวลาอันเปิ้นเตสน์มานั่งเกตเม็ดบ่เต้ากั๋นเลย บ่ฮู้ธรรมอะหยัง โอ้ สาธุ สาธุเจ้า เออ สาธุ เนาะ ท่าน อันอย่างว่าอันวันเกิดของ เนี่ยจ้ะ วันเกิดของท่านพระครูนะ ใค่ไป แล้วก็จะเอาเมี่ยงไปฮอม เปิ้นจะเอาบ่หา โอ้ เหมาะดี เอามาเต๊อะ เจ้า เออ จะแป๋งเมี่ยงลำๆ ไปโฮงตานตวย แล้วจะไปอันเลี้ยงเพลพระพ่องเนาะ เรียกเมี่ยงยำเมี่ยงซ่านะ โอ้ อันนั้นละเหมาะ กู้เตื้อนี้ตัง เจ้า กู้ เตื้อนี้ตัง ไอ้หยังก็เทพเสด็จป้อหลวงก้อนเขานี่ เอามา เจ้า ซ่า เจ้า ใบเมี่ยงนั่นเนาะ จะจวนเจ้าหมู่อยู่เน่อ เออ โมทนา เจ้า บุญนะแม่เน่อ เจ้า ไหว้สาเจ้า สาธุ โอ้ จะได้กิ๋นซ่าใบเมี่ยงป้าแป๋กับเนี่ยเน่อ โยมแม่ป้าแป๋แม่แต๋ง เปิ้นจะเอาเมี่ยงมาตวย ซ่าใบเมี่ยง เออ โมทนาบุญเน่อ ใผมีอันใดก็เอามาเต๊อะ เอามาจุ มาฮอม มาสู่ มาจูกั๋นกิ๋นเน่อ เมี่ยงก็เป๋นอัน อะหยังก็ โอเล่ดอยโบราณ แต่ก่อนนี่ โอ้ ก็ได้กิ๋นข้าวละสูบบุหรี่ขี้โยอมเมี่ยงนะ แก้มปุดไปปุดมา โอ้ พอมันมีความสุขเนาะ เปิ้นได้เครียดได้หยังกั๋นบ่าเดี่ยว กิ๋นข้าวน้ำจ้ำข้าวงาแล้วเติ่งเคิง คนเฒ่าป้อจายแต่ก่อนก็โต้ ก็ได้กิ๋นข้าวงาย กิ๋นข้าวตอนนะกะ อมเมี่ยงกาบบุหรี่แก้มปุ้ย นั่งเหลาตอกจั๊กตอก ต๋ามปื๊นกะล่างก๋างข่วง ต๋ามปื๊นต้นไม้ โอ้ พอแล้วมันเป๋นภาพตี้มีความสุข คือบ่มีสตางค์นักไอ้เต๊อะ แต่มีความสุข แต่คนเฮาบ่ได้มีสตางค์ แต่ตุ๊กข์ เออ มันปิ้นกั๋นนะ ขอบคุณเน่อกับโยมแม่ โอ้ อยู่ป่าแป๋นี่มันใจ้ใก้ๆ นะ น้องใผเกยหันตี้เปิ้นโฆษณาอะหยังก็ อะหยังก็น่ะ กาแฟกับหยัง บ้านยายอยู่ไหน บ้านยายอยู่ปู๊นเนี่ย อันนี้อู้เล่มบ่ได้เนาะ บ่ไก๋ โอ้ ป่าแป๋บ่าเดี่ยวตุ๋นตางขึ้นไปได้สบาย มีอยู่ก่อ เอ้า ใผจะอู้ตวยตุ๊ลุง เวลาก็จะหมดเน่อ ก็เดี๋ยวจะได้ขึ้นวิหาร รับบิณฑบาตญาติโยม วันนี้วันพระวันศีล ใผอยู่บ้านอยู่จอง ฟังธรรมอยู่ เป๋นโอกาสดีเน่อ ตี้ได้ฟังธรรม ยายแม่เปิ้นว่าแก โอ้ ธรรมนี่บ่เกยได้ยิน ความจริงตุ๊เจ้าเปิ้นเตสน์ มันเป๋นฝนแสนห่าพ่อง ลัวกั๋นลุ่มล่ำลุ่มล่ำลุ่มล่ำ มันเป๋นธรรมตี้มีคาถา แล้วเปิ้นจะไปสรุปตางใต้ วันนี้ได้ฟังเป๋นตั๋วเป๋นตี๋น กู้เตื้อนี้เวลาสืบจะต๋ากา ขึ้นบ้านใหม่กา อย่างนี้เปิ้นก็เตสน์ สารากะลินี่เป๋นธรรมสืบจะต๋าเกี่ยวกับพรรณนาโรคภัยไข้เจ็บ พุทธเจ้าเปิ้นถามมหากษัตริย์ เป๋นอะหยังพ่องเนี่ย เปิ้นก็บอก โอ้ โรคภัยไข้เจ็บอื่นบ่มี แต่มอกอันจุกๆ จิ๊บๆ นี่เป๋นธรรมดา ก็เอาคาถา เปิ้นว่าคนใดได้ฟัง แม้แต่ตั๋วหนึ่งสองตั๋วก็เป๋นบุญเป๋นกุศล เวลาไปฟังธรรมอย่างอันนี้ไหนๆ อู้แล้วก็ฝากไว้ตวย มันส่วนมากเฮาจะฟังเอาเป๋นประเพณี เวลาไปศพไปซากกั๋นน่ะ ตังหน้านั่นน่ะตี้จะฟังอะ ตังหลังนี่อู้กั๋นเซ้า ยิ่งถ้าเปิ้นเอาเม็ดทานตะวัน เม็ดบ่าเต้า เอาข้าวเกรียบมาเลี้ยงนะ มันก็บ่สนใจ๋หยัง อู้กั๋นไป เตศน์ไปก็ฟัง อันนี้บ่ได้ว่าใผเน่อ แต่ว่าความเป๋นจริง นั้นละเฮาเถิงบ่ฮู้ว่าเปิ้นเตศน์เรื่องอะหยัง เพราะฉะนั้นต่อไปนี้ไปปฏิบัติใหม่เน่อ เวลาตี้เฮาได้ เวลาเฮาไปฟังน้ำฟังธรรม เฮาจะได้ฮู้ เฮาจะได้เอ่ยว่า เออ เปิ้นเตศน์เรื่องอะหยัง จะได้ฟังกั๋นตวย เออ แม่ม่อนจันทร์คำรับทราบ อันก่ำลังอู้ เดี๋ยวแม่อุ๊ยจะรอเมิน แม่ม่อนจันทร์คำบ่ได้ไปวัด ฟังอยู่ อยู่ดีมีสุข ฟังธรรมศาลากะลิละ อันเนี้ยเวลาเตศน์ ถ้าแต่เฮาย้อนถาม ตุ๊ลุงเตศน์ม่วน เหรอ ฟังละม่วนใบ้ม่วนบอด อันเรื่องหยังอะ อุ๊ย เดี๋ยวเถิงไหนละ เอ๊ะ อี่แม่ก็ลืมไปละ ก็เป๋นธรรมดาเนาะ อาจินจ๋ำ จะหื้อมันจ๋ำหมดก็บ่ได้ แต่ก็พยายามจดจ๋ำเอาเน่อ เอาละ วันนี้เวลาหมด หมดเวลา ขอนำรายการจากไปก่อน ขอคุณพระคุณเจ้าปกป้องคุ้มครองทุกท่านเน่อ และขอกราบขอบพระคุณผู้อำนวยการทุกสถานีตี้ได้เมตตาถวายเวลา ขอบคุณญาติธรรมญาติโยมตี้ติดต๋ามฮับฟังรายการเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์เน่อ จุ๊ผู้จุ๊คนตวย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง